বার অইছে, মানে আমার আজকে খুব বেশি খুশি লাগছে এর লাগিয়া, মানে আজকে তান জন্মদিন। প্রথম অবস্থায় মনে হয় তান কেক কাটার ইচ্ছা আছিল, পরে আমরা মনে হয় কইছি ইটা মানে বালা নায়, ইটা ইসলাম মানে না ইটা। ইসলামো ইটা বৈধ নায়। ওটা শোনার পরে আমার ভাই লগে লগে আমল করিলিছইন, পরে তান প্রোগ্রাম চেঞ্জ করিলিছইন। শিন্নি হিসাবে আমরা সবরে লইয়া বইয়া খাইছইন, খুব বেশি ভালা লাগছে। আর দোয়া করি আজকে যে তান জন্মদিন, তানরে আল্লায় নেক হায়াত দেউক, মানে দীর্ঘজীবী অউক, আর মানে জীবনর বাকি সময়টা সুন্দরভাবে চলার তৌফিক আল্লায় দান করউক, আর কামিয়াবি হাসিল করার তৌফিক দেউক। বিশেষ করি আজকে খুব বেশি ভালা লাগছে, এখানো যত আইছইন সব আমরা পরিচিত। আও না, তুমি আও না সামনে। আও, খয়রুল ভাই, আও না। ও আমার নামে নাম। ও আরেক খয়রুল ভাই। তান সুন্দর, আমি কালা, ও বেশুমারি। আর বাদ বাকি সারা ঠিক আছে। কালা আর ধলা কিচ্ছু নাই, সব আল্লাহর দান। এখন জাকের ভাই কিচ্ছু কউক। শুভ জন্মদিন উপলক্ষে অনেক অনেক শুভেচ্ছা। আর আমরা ছোট ভাইরে দীর্ঘায়ু কামনা করি বরাক কণ্ঠ ফ্যামিলির পক্ষ থাকিয়া। আর তার দীর্ঘ সুন্দর একটা জীবন গঠিত হোক, ওটাও আশা করি। ধন্যবাদ। আমরা বরাক কণ্ঠ পরিবাররে নিমন্ত্রণ করছইন, সব আইতাম পারছি না আমরা এখানো, কারণ রাত্রের ব্যাপার তো, অনেকজন অনেক দূরের দূরের তো, এর লাগি যতজন আমরা আশপাশে আছলাম আমরা সব আইছি, বুঝছেন না? এর লাগি আমরা দুঃখিত, আপনে সবরে একসাথে পাইছেন না। আমরার বরাক কণ্ঠ সম্পর্কে যে আপনার স্বইচ্ছায় দুই একটা কথা কইলেন, মানে আমরা এখানো আওয়ায় খুশি। বরাক কণ্ঠ ফ্যামিলি আমার সবচেয়ে ভালা লাগে। বরাক কণ্ঠ যতটা পোস্ট করে আমার সবচেয়ে ভালা লাগে, সবসময় দেখা করি। এবারে সবসময় সবটি ভিডিও দেখিয়া যাই। আর আজকে যে নিমন্ত্রণ করলাম বরাক কণ্ঠরে, সব আইছইন তারা, আমার খুব খুশি লাগছে। ভাই আইতে পারছইন না, জরুরি অসুবিধার কারণে নিশ্চয় আইতে পারছইন না। তারার লগে আমি আরো মানে আরেকবার সাক্ষাৎ করতে চাই আমি। ঠিক আছে। ভাই, ধন্যবাদ বরাক কণ্ঠ। ঠিক আছে, আপনাকেও ধন্যবাদ। আর ও আরেকজন বিগ ফ্যান, কিছু কইন আপনে? দয়া করি কইয়ার, আমরা 2000 লাইক আশা করিয়ার, আপনারা 2000 দিতা। ওই ক্যারি ব্যাগ বড়গুলো রে। মাত্র কইলে ভাই, 2000 লাইক। কইয়া নেওয়া লাগবো না রে ভাই। ঠিক আছে, ঠিক আছে। হ্যাঁ, আমরা আশা করিয়ার 2000 লাইক অইতো আমরা এই মাসে। আর আপনারা আমরারে দিতা। চেষ্টা করবা আরো থুড়া বাড়াই। চেষ্টা করবা। 2K above লাগে। ইনশাআল্লাহ। ওর প্রথম যখন শুরু করছিলাম, তখন কয়েকটা নাটকো আমরার সাব্বির ভাই আছলা। নাটক একটা আছে তানর নামে, নাটকর নাম অইলো সাব্বির ভাই আইছইন কইয়া। আপনারা যারা দেখছইন না, নাটকটা দেখবা ঢুকিয়া। আসসালামু আলাইকুম। মধ্যে গেছলা কি ডিমাপুর? কও চাইন, বরাক কণ্ঠ দুইটা লাগি আও না। বরাক কণ্ঠ তাই না, আমার থুড়া পার্সোনাল কিছু ইয়ে আছিল, অসুবিধা আছিল, ইন ফিউচারে আইমু ইনশাআল্লাহ। এখন অসুবিধা শেষ অইছে নি? সব ফ্রেশ থাকবা, ফাইন থাকবা, দোয়া করি, আমার লগেও দোয়া করবা ইনশাআল্লাহ। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।